코골이 때문에 밤잠 설치고 계신가요? 이제 코코픽 비강 확장기로 숙면을 되찾아보세요. 코의 구조를 연구한 인체공학적 디자인으로 답답함 없이 비강을 넓혀 코골이를 효과적으로 줄여준답니다. 1년간의 개발과 6번의 안전검사를 거친 믿을 수 있는 의료기기, 국내에서 직접 만들었어요. 사용법도 정말 간단해서 누구나 쉽게 쓸 수 있다는 점도 큰 장점이에요. 더 이상 코골이 때문에 괴로워하지 마세요. 편안한 착용감과 코골이 완화, 안전한 소재와 간편한 사용법까지 코코픽 하나로 편안한 밤을 경험해보세요. 숨쉬기 편해진 코, 꿀잠 예약이랍니다. 실제로 사용해보신 분들의 이야기도 들어볼까요? 처음엔 반신반의했는데 써보고 왜 이제야 알았을까 싶었어요. 코골이도 줄고 코막힘까지 개선돼 삶의 질이 달라졌어요. 가격도 괜찮아서 부모님께도 선물해드렸답니다. 코골이가 심해서 아내 눈치가 보였는데 코코픽 쓰고 나서 많이 줄었다고 하네요. 처음엔 좀 어색했지만 지금은 없으면 잠을 못 잘 정도예요. 착용감도 편하고 코도 안 막혀서 만족스러워요.